బ్రో, ఒకవేళ మీరు మీ వర్కింగ్ సెట్ లో ఫస్ట్ స్టెప్ అండ్ లాస్ట్ స్టెప్ ఒకేలా ఉంటే ఐఎమ్ సారీ టు సే దిస్ మై బ్రదర్, యూ డోంట్ ట్రైన్ హార్డ్ ఇనఫ్. ఎందుకంటే ఎలాగైతే మీరు మీ వర్కింగ్ సెట్ ఎండ్ వరకు వెళ్తారో అలాగే మీ మజిల్ లో ఫటిక్ జనరేట్ అవుతుంది. దాని వల్ల ప్రతి ఒక్క రెప్ కంప్లీట్ చేయడానికి అంతే టఫ్ అవుతుంది. అందుకే మీ ఫస్ట్ అండ్ లాస్ట్ స్టెప్ ఒకేలా ఉంటే ట్రైన్ హార్డ్, యూ హ్యావ్ గాట్ సో మచ్ లెఫ్ట్ ఆన్ ద టేబుల్. ఈ రీల్ మీ ఆ ఫ్రెండ్ కి షేర్ చేయండి ఎవరైతే ఇలా వర్కౌట్ చేస్తూ ఐ ట్రైన్ హార్డ్ అంటారో. బ్రో, యూ నీడ్ టు ట్రైన్ ఈవెన్ హార్డర్.